Hey, welcome to my channel. This is Arjun dasari. ఇది యాడికి దగ్గర ఉండే uppalapadu కోన. వర్షాకాలంలో ఇలా ఉంటుంది. మరి ఎండాకాలంలో రండి చూపిస్తాను. నీళ్ళు వచ్చినప్పుడు రావాల్సింది. ఎండాకాలం కదా, ఎండ ఎక్కువగా ఉంది ఇక్కడ. దూరం నుంచి కాదని దగ్గరికి వచ్చి ఇలా చూపిస్తుంటున్నాం. చూడండి, ఇలా వచ్చింది. నీళ్ళు బాగా పారుతున్నాయి. ఇంకో ప్రాంతానికి వచ్చినాం కదా, ఎంజాయ్ చేస్తాను బాగా. అక్కడ గుహ ఉంది ఒకటి, గమనించండి బాగా. యాడికి గుహలు కదా, కొంతమంది యూట్యూబర్స్ వీడియోలు తీశారు. యాడికి గుహలు, కేవ్స్, యాడికి కేవ్స్ అని భలే చూపించారు. వీళ్ళైతే చూడండి. ఇక్కడ నీళ్ళు వస్తున్నాయి, సౌండ్ వినిపిస్తుంది. వెళ్దాం. పాడింగా చేపలు యాడ్ చేసిన ఎట్లా వస్తున్నాయి చూడు, మనం సౌండ్ చేస్తా అంటే. మీకు కనిపించకపోవచ్చు. ఇంత బాగా పోతుందా? అడవిలోకి పోతుందా ఇది? ఊర్లోకి పోతుందా? ఆకు తోటలు అరటి తోటలు ఉన్నాయి, దాంట్లోకి ప్రవహిస్తుంది అనమాట. పైన నీళ్ళు లోతు పైకి ఉంది ఎదలాడేకి. ఎట్లా పోతే ఇదే ఇది ఇట్లా పోతేనా? ఇట్లా పోయి అట్లా రైట్ తీసుకొని అట్లా చక్కగా ఇంక అట్లా ఎక్కుకుంటా పోవాల పైకి. పైన చెట్లు ఉన్నాయి, అట్లా పోతే ఆ పైన చెట్లు ఉన్నాయే. ఇప్పుడు ఈ ఎడ్జ్ ఉందా, ఆ పైన ఇంకొక ఎడ్జ్ ఉంది. ఆ కట్టెలు పాతిన ఇంకా పైన ఉందా? ఇది కాక మనకు కనిపించేది కాక, మనకు కనిపించేది కాక ఇంకా పైన ఉంది. పైన ఇంకా బ్రహ్మాండంగా ఉంది అసలుకి. ఇప్పుడు పోయేకి అవుతుందా మనకి? ఇప్పుడు పోయేకి లేదు, పోయి రావాలంటే లేట్, గంట పడుతుంది పైకి ఎక్కేకే. ఓ ఇట్లుంది, ఎక్కుకుంటా పోతే చాలా సేపు పడుతుంది. పోయినాక ఆడ కట్టె పాతినేది కానొస్తుంది. కట్టె పాతినారు, పాతినారు చూడ, పాతినారు. ఇంకా ఆడ నుంచి ఇంకా అట్లే పైకి నడుచుకుంటా పోతే ఇంకా గుండంలో నీళ్ళే ఇవి. ఆ గుండంలో అయితే బాగా లోతు, బ్రహ్మాండమైన లోతు. ఇట్లా నిలబడినా కానీ రాదు పైకి. ఒకసారి చూపించు, ఎట్లా నిలబడితే. మామూలు మనిషి ఇట్లా నిలబడి ఇట్లా చేతినా కానీ చేకి అంటరాదు, అంత లోతు ఉంది పైన. అవులే, వీళ్ళు వదలాడుతుంటారు. మన ఇట్లాంటి వాళ్ళము దాంట్లోనే ఇట్లా ఫ్లో వస్తుంటది. ఫ్లోలో నిలబడతాం. పెద్ద రాయి ఉంది కిందనే, ఆ రాయి మీద పోతే ఈ హైట్ వస్తుంది. ఆ రాయి మీద మాత్రమే నిలబడి ఉంటే గుండం పెద్దది, సగం నుంచి పెద్ద రాయి ఉంది. ఆ రాయి మీద ఉంటే ఎంత నడుములోతే. సున్నపు రాయి అది కూడా. సున్నం రాయి అంటే కరిగిపోయింది కదా, మామూలు రాయి ఇట్లాంటిది కొండరాయి కాబట్టి అది అట్లే నిలబడింది. ఇంకా మామూలు ఈత అట్లాంటి వాళ్ళు దాని మీద నిలబడి మునుగుతాంటారు, లేస్తాంటారు. ఈత వచ్చిన వాళ్ళు అవతలి పోతాంటారు. బ్రహ్మాండంగా పడుతున్నాయి నీళ్ళు ఈ ఎండాకాలంలో. గుండం మంచిగా ఎక్కువ అది. చేపలు చూడండి, చేపలు. చూడు ఎట్లా పడతాయి నీళ్ళు. ఆ వైట్ అంతా వాటరే. ఇప్పుడు చూపిస్తా దగ్గరికి పోయి. ఇక్కడ లోతు లేదా లోపలికి? ఏం లేదు.
అదే నడుములోతుందా? ఎంతో క్లిస్టర్గా ఉన్నాయి నీళ్ళు. బా పెద్ద చేపలు ఉన్నాయి బిడ్డ. వాడు చెడ్డు లేకనే మళ్ళీ దరిద్రుడు ఇంకా పైకి పోలేం మనం, దగ్గర ఆ పైకి పోలేం కదా ప్రస్తుతానికి. లేట్ అవుతుంది, లైట్ ఫెయిల్ అవుతుంది. ఇప్పుడు వద్దులే. కాళ్ళు 2 చేతులు, 2 కాళ్ళు 2 చేతులు అంటే పన్నాడు అటు నుంచి జారి పన్నాడు అనమాట. పైన ఉంది చూడు, ఆ నుంచి పాడుతాండి. ఆడ ఉందే మిట స్కిడ్ అయ్యి దొల్లుకుంటా ఆ రూట్లో వచ్చి ఆ గుంతలో పన్నాడంట. ఆడుంది గుంతలో. ఆడ లోతుందే బాగా, మోకాళ్ళు అవుతాయి, అందుకే చేతులు ఇరిగాయి. ఈ ఆరు నుంచి పడుకుంటూ వచ్చేసరికి లైట్గా అంత తెల్లగా ఉండకుండా రక్తం అయిందంట అంతా. ఇంకా అయ్యో తలకాయ పగిలి ముక్కు వేదిరి, ముక్కలలోంచి రక్తం గారి, నోట్లోంచి గారి, చెయ్యి ఇరిగి. మనిషి ఉన్నాడా మొత్తానికి? మనిషి ఉన్నాడు. అయితే సంతోషమే, పన్నా కూడా కొంచెం అట్లా దిగుబరాకి ఇలా ఉన్నాయి చేపలు ఉన్నాయి. బాగా ఎంజాయ్ చేస్తున్నారు బా. నీ పెళ్ళి రోజా? హ్యాపీ వెడ్డింగ్ డే, హ్యాపీ వెడ్డింగ్ డే. సంతోషంగా ఉండు. వావ్, వస్తానా. ఇప్పుడు మనం ఆడికి పోదాం. నేను వస్తానా. అంటే 11 గంటలప్పుడు వస్తారేమో అడిగినాయి నేను. 11 గంటల ఏమో ఆడే పని అనేది అదే. అద్భుతంగా ఏళ్ళలో తడుస్తాడు అనుకోలేదు వీటిలో. బాగా ఈదలాడాం, ఇంటికి పోదాం ఇంకా. గుడ్ బాయ్. అవన్నీ అట్లా చుట్టేసుకొని మళ్ళీ ఇట్లా వస్తాయి. చుట్టేసుకొని ఇట్లా మళ్ళీ వస్తున్నాయి. అలా కలిసి అనిలే ఆ కోత అదంతా కోత ఇదంతా కోసిండేది లేకపోయా సఫాయిగా ఉండే దావా బండ్ల ఆడికి పోతాండే. బండ్లు పోతాను ఆడ నెంబరా చూపించిన నేను ఆడ నిలబెడతా అంటే అవన్నీ లేకపోయా. మొన్న యాడికి వరదలు వచ్చినాయే ఆ ట్రిప్ లోనే ఇదంతా కోసుకొచ్చుకొచ్చి నిలబెట్టినది. ఇంత స్పష్టంగా ఉన్నాయి నీళ్ళు అట్లే వేసుకొని ఏనుకోవచ్చు అట్లే కదా. మహానందిలో ఉన్నట్లు. మహానంది గోలబ్బా అనుకుండేదే పోలా అని పోయే కథలే లేవు. అనుకుంటా ఉంటాం అంతే. టైం సరిపోదా? ఎప్పుడోసారి నిలబెడతాది అనుకుంటా ఉంటే. మన పనులు
ఆడ వాటర్ ఫాల్స్ ఆడ వాటర్ ఫాల్స్ ఆడ వాటర్ ఫాల్సే. ప్రస్తుతానికైతే కనపడవు. దారులు వానలు వచ్చినప్పుడు వచ్చేటివి అవన్నీ తెల్లదారులన్నీ వచ్చినాయి. తెల్లదారులన్నీ వచ్చినాయి. ఈ వీడియో ఇంతటితో ముగిస్తున్నా. నా వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ ఫ్రెండ్స్.